यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्यास्वरूपां सारदां प्रणमाम्यहम्। মধ্যস্তরীয় সংস্কৃত ভাষা শিক্ষার এই ক্লাসে সকলকে স্বাগত জানাই। আমরা সংস্কৃত যন্ত্রের অভ্যাস করি এই ক্লাসে। আমাদের যে তালিকাটা রয়েছে শব্দের, তার শেষের পথে আমরা চলে এসেছি। গতদিনে বেধাস, রাক্ষস আর গুণিন এই তিনটে শব্দ দিয়ে যে 108টা বাক্য সংঘ সেইগুলো হয়ে গেছে। আগের দিন দুজনই উপস্থিত ছিল, বাকিরা উপস্থিত ছিলেন না, সেটা ওদেরটা পরে দেখছি। আগে আমি বলেছিলাম আত্মান শব্দ আর ব্রহ্মান শব্দ এই দুটো শব্দ মুখস্থ করে আসতে বলেছিলাম। সবাই কি করেছো? কণ্ঠস্থী কৃতম? সক্রিয়করূপেণ না কৃতম মহোদয়, কিঞ্চিৎ কৃতম। অস্তু অস্তু, প্রয়ত্ন ক্রিয়তাম, চিন্তা নাস্তি। তত্র আদৌ আদৌ ভবতীয় বদতু আত্মান শব্দস্য রূপাণি বদতু। আত্মা আত্মা আত্মানু আত্মনঃ আত্মনম আত্মনু আত্মনঃ আত্মনা আত্মভ্যাম আত্মভিঃ আত্মনে আত্মভ্যাম আত্মভ্যঃ আত্মনঃ আত্মভ্যাম আত্মভ্যঃ আত্মনঃ আত্মনোঃ আত্মনাম আত্মনঃ আত্মনোঃ আত্মনাম আত্মনি আত্মনি আত্মনোঃ আত্মা আত্মনসু আত্মসু আত্মনস্তু আত্মসু আত্মনি আত্মনোঃ আত্মসু হে আত্মন হে আত্মন হে আত্মনো হে আত্মনঃ হে আত্মন হে আত্মানু হে আত্মান। প্রথমাতে আত্মা আত্মানু আত্মান। হে আত্ম হে আত্মনো হে আত্মনঃ। ঠিক আছে, এরপর সুপর্ণা বলো আত্মন শব্দের রূপ। আত্মা আত্মানো আত্মনঃ আত্মানাম আত্মনাম আত্মভ্যাম আত্মভিহি আত্মনে আত্মভ্যাম আত্মনাহ আত্মভ্যাম আত্মনাহ আত্মনহ আত্মনাম আত্মনি আত্মনহ আত্মসু আত্মন আত্মনৌ আত্মনাহ আত্মান আত্মানি আত্মানি আত্মান আগের জন্য ভুল করলো। প্রথমাতে রূপ কিন্তু আত্মা আত্মানু আত্মান আত্মানম আত্মানম আত্মানু আত্মনহ এইরকম রূপ আছে। ঠিক আছে, আমাদের কি হবে স্যার আরেকবার বলুন। আত্মা আত্মানু আত্মানহ। ঠিক আছে, দ্বিতীয়তে আত্মানম আত্মানু বহুবচনে গিয়ে হবে আত্মনহ। ঠিক আছে, আত্মানহ। ঠিক আছে, মানে দীর্ঘ, দুটোই দীর্ঘ, আত্মানহ। হ্যাঁ, আর দ্বিতীয় বহুবচনে আত্মনহ। আত্মনহ। ঠিক আছে, বোঝা গেল? হ্যাঁ স্যার।
ঠিক আছে, এরপরে জয়শ্রী বলো। জয়শ্রী শুনতে পাচ্ছো? ঠিক আছে, অঙ্কিতা বলো। আত্মা আত্মানু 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 হম, আত্মানু আত্মা আত্মানু আত্মানু। আত্মা আত্মানু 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 আত্মানা আত্মভ্যাম আত্মভিহ আত্মনে আত্মভ্যাম আত্মভিহ আত্মনহ আত্মভ্যাম আত্মভিহ আত্মানহ আত্মানুহ আত্মানন আত্মনাম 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 আত্মনাম। আত্মনি আত্মনি আত্মসু হুম আত্ম আত্মনু হুম আত্মানহ হুম ঠিক আছে, দীপান্বিতা বলো। আত্মা আত্মানু আত্মানহ আত্মানম আত্মানু আত্মনহ আত্মনা আত্মভ্যাম আত্মভিহ আত্মনে আত্মভ্যাম আত্মভ্যহ আত্মনহ আত্মভ্যাম আত্মভ্যহ আত্মনহ আত্মভ্যাম আত্মনহ আত্ম আত্মনোহ আত্মানম আত্মনি আত্মনাম আত্মনা আত্মনাম। আত্মনাম আত্মনি আত্মনোহ আত্মসু হে আত্মন হে আত্মনু হে আত্মানহ হুম ঠিক আছে, দর্শক তুমি শুনতে পাচ্ছো আমার কথা? হ্যাঁ স্যার, শুনতে পাচ্ছি, হ্যাঁ, তুমি শুনতে আসলে পাচ্ছেন বলো। স্যার? হ্যাঁ হ্যাঁ শুনতে পাচ্ছি, বলো। নকারান্তঃ পুংলিঙ্গঃ আত্মন শব্দঃ আত্মা আত্মানৌ আত্মানঃ আত্মানম আত্মানৌ আত্মনঃ আত্মন আত্মভ্যাম আত্মভিঃ আত্মনে আত্মভ্যাম আত্মভ্যঃ আত্মনঃ আত্মভ্যাম আত্মভ্যঃ আত্মনঃ আত্মনোঃ আত্মানাম আত্মনি আত্মনঃ আত্মসু হে আত্মন হে আত্মানু হে আত্মানহ। ঠিক আছে, তো এখন আমরা আত্মন শব্দ দিয়ে যে 108টা বাক্য সেটা পড়বো। প্রথমে আমি বলছি, সবাই শুনুন, তারপরে সবাই একে একে বলবে। আত্মা বোধতি মহিমানম, আত্মা বোধতি মহিমানম, আত্মা বোধতি মহিমানহ। আত্মানু বোধতঃ মহিমানম, আত্মানু বোধতঃ মহিমানম, আত্মানু বোধতঃ মহিমনঃ মহিমনঃ। আত্মানঃ বোধন্তি মহিমানম, আত্মানঃ বোধন্তি মহিমানম, আত্মানঃ বোধন্তি মহিমনঃ। আত্মা বোধতি আত্মনা, আত্মা বোধতি আত্মভ্যাম, আত্মা বোধতি আত্মভিঃ। আত্মানু বোধতঃ আত্মনা, আত্মানু বোধতঃ আত্মভ্যাম, আত্মানু বোধতঃ আত্মভিঃ। আত্মানহ বোধন্তি আত্মনা, আত্মানহ বোধন্তি আত্মভ্যাম, আত্মানহ বোধন্তি আত্মভিঃ। আত্মা দদাতি ব্রহ্মণি, আত্মা দদাতি ব্রহ্মভ্যাম, আত্মা দদাতি ব্রহ্মভ্যঃ। আত্মানু দত্তঃ ব্রহ্মণে, আত্মানু দত্তঃ ব্রহ্মভ্যাম, আত্মানু দত্তঃ ব্রহ্মভ্যঃ। আত্মানহ দদতি ব্রহ্মণে, আত্মানহ দদতি ব্রহ্মভ্যাম, আত্মানহ দদতি ব্রহ্মভ্যঃ। আত্মা আদদাতি ব্রহ্মণঃ,
आत्मा आददाति ब्रह्मभ्याम, आत्मा आददाति ब्रह्मभ्यः, आत्मानु आदत्तः ब्रह्मणः, आत्मानु आदत्तः ब्रह्मभ्याम, आत्मानु आदत्तः ब्रह्मभ्यः, आत्मानः आददति ब्रह्मणः, आत्मानः आददति ब्रह्मभ्याम, आत्मानः आददति ब्रह्मभ्यः। आत्मा बोधं करोति महि मनः, आत्मा बोधं करोति महि मनोः, आत्मा बोधं करोति महि मनः, आत्मानु बोधं कुरुतः महि मनः, आत्मानु बोधं कुरुतः महि मनः महि मनोः, आत्मानु बोधं कुरुतः महि मनः, आत्मानः बोधं कुर्वन्ति महि मनः, आत्मानः बोधं कुर्वन्ति महि मनोः, आत्मानः बोधं कुर्वन्ति महि मनः। आत्मा बोधति अध्वनि, आत्मा बोधति अध्वनोः, आत्मा बोधति अध्वसु, आत्मानु बोधतः अध्वनि, आत्मानु बोधतः अध्वनोः, आत्मानु बोधतः अध्वसु, आत्मानः बोधन्ति अध्वनि, आत्मानः बोधन्ति अध्वनोः, आत्मानः बोधन्ति अध्वसु। महिमा बोध्यते आत्मना, महिमा बुध्यते आत्मभ्याम, महिमा बुध्यते आत्मभिः, महिमानु बुध्येते आत्मना, महिमानु बुध्येते आत्मभ्याम, महिमानु बुध्येते आत्मभिः, महिमानः बुध्यन्ते आत्मना, महिमानः बुध्यन्ते आत्मभ्याम, महिमानः बुध्यन्ते आत्मभिः। महिमा बुद्धः आत्मना, महिमा बुद्धः आत्मभ्याम, महिमा बुद्धः आत्मभिः। महिमानो बुध्येते बुद्धौ आत्मना, महिमानो बुद्धौ आत्मभ्याम, महिमानो बुद्धौ आत्मभिः। महिमानः बुद्धाः आत्मना, महिमानः बुद्धाः आत्मभ्याम, महिमानः बुद्धाः आत्मभिः। महिमा बोधनीयः आत्मना, महिमा बोधनीयः आत्मभ्याम, महिमा बोधनीयः आत्मभिः। महिमानो बोधनीयो आत्मना, महिमानो बोधनीयो आत्मभ्याम, महिमानो बोधनीयो आत्मभिः। महिमानः बोधनीयः आत्मना, महिमानः बोधनीयः आत्मभ्याम, महिमानः बोधनीयः आत्मभिः। महिमा बुध्यमानः अस्ति आत्मना, महिमा बुध्यमानः अस्ति आत्मभ्याम, महिमा बुध्यमानः अस्ति आत्मभिः। महिमानो बुध्यमानो स्तः आत्मना, महिमानो बुध्यमानो स्तः आत्मभ्याम, महिमानो बुध्यमानो स्तः आत्मभिः। महिमानः बुध्यमानाः सन्ति आत्मना, महिमानः बुध्यमानाः सन्ति आत्मभ्याम, महिमानः बुध्यमानाः सन्ति आत्मभिः। आत्मा बोधन अस्ति महिमानम्, आत्मा बोधन अस्ति महिमानो, आत्मा बोधन अस्ति महिमानः, आत्मानो बोधतः आत्मानो बोधन्तौ स्तः महिमानम्, आत्मानो बोधन्तौ स्तः महिमानो, आत्मानो बोधन्तौ स्तः महिमानः महिमनः। आत्मानः बोधन्तः सन्ति महिमानम्, आत्मानः बोधन्तः सन्ति महिमानो, आत्मानः बोधन्तः सन्ति महिमनः। आत्मा बुद्धवान् महिमानम्, आत्मा बुद्धवान् महिमानो, आत्मा बुद्धवान् महिमनः। आत्मानो बुद्धवन्तौ महिमानम्, आत्मानो बुद्धवन्तौ महिमानो, आत्मानो बुद्धवन्तौ महिमनः। आत्मानः बुद्धवन्तः महिमानम्, आत्मानः बुद्धवन्तः महिमानो, आत्मानः बुद्धवन्तः महिमनः। দেখো আমি কিছু জায়গায় ভুল বলেছি, আমার নিজেরই মনে হলো এখন, দ্বিতীয় বহুবচনে মাঝে মাঝে মহিমানহ মহিমানহ বলে দিয়েছি, এগুলো মহিমানহ হবে, ঠিক আছে? ঠিক আছে, এবার তোমরা একে একে বলো, দ্বিতীয় বহুবচনে একটু খেয়াল রেখে বলবে, ঠিক আছে? ওটা ভুল হতে পারে। তো প্রথমে সুপর্ণা বলো। স্যার আমি এটা আগে থেকে প্র্যাকটিস করিনি, টাইম লাগবে অনেক। ঠিক আছে, অসুবিধা নেই, বলো। আত্মা
আত্মা বোধতি। আত্মনৌ বোধতঃ মহিমানঃ। মহিমানঃ আমি বললাম ওইটা দ্বিতীয় বহুবচনে, যখন আত্মনঃ হয় ওই জন্য এখানে হয় মহিমানঃ। মহিমানঃ মহিমানঃ, হ্যাঁ দীর্ঘ হবে না, হ্যাঁ মহিমানঃ দ্বিতীয় ক্ষেত্রে শুধু এটা। আবার প্রথম থেকে বলি তাহলে। হ্যাঁ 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 স্যার, আমার একটা স্যার হুম হুম স্যার কে যে লোহি মহিমান শব্দটা কি লোহিমান শব্দের মতো হবে না আত্মান শব্দের মতো হবে? আত্মান শব্দের মতো এই লাইনে যা শব্দ আছে সব আত্মান শব্দের মতো হবে, ঠিক আচ্ছা আছে? ওটা যেটা বলছো ওটা লোহিয়া শব্দ, যেটা বলছো ওটা মহিয়া শব্দ, মহিয়া হয় ওটা, তুমি যেটা না বলছো ওটা লোহিয়া। লোহিম্ন, লোহিম্ন হয় না মানে দ্বিতীয় বহুবচনে? ওটা লোহিমত শব্দ, আচ্ছা আচ্ছা ওটা আলাদা, এখানে যা শব্দ আছে সব কিন্তু এই আত্মান শব্দের মতো যাবে, ঠিক আছে? আচ্ছা ঠিক আছে। হ্যাঁ আত্মা বোধতি মহিমানম, আত্মা বোধতি মহিমানৌ, আত্মা বোধতি মহিমান মহিমানহ, আত্মানৌ বোধতহ মহিমানম, আত্মানৌ বোধতহ মহিমানৌ, আত্মানৌ বোধতহ মহিমানহ, আত্মানহ মহিমানহ আত্মনহ বোধন্তি মহিমানম, আত্মনহ বোধন্তি মহিমানৌ, আত্মনহ বোধন্তি মহিমানহ। একটু দাঁড়াও, জয়শ্রী এটা বললে ওই যে লক্ষ্মীনাথটা বলছো ওইটা হচ্ছে তোমার ত্রিবলিঙ্গ শব্দ, যেমন নাম না হয় না, নাম নামনি নামানি নাম নামনি নামানি নাম না, ওই নকারান্ত ত্রিবলিঙ্গ হলে ওই লঘিম না যেটা বলছো ওটা হয়, ঠিক আছে? এটা তো পুলিঙ্গ শব্দ, পুলিঙ্গর জন্য আত্ম শব্দের মতো যাচ্ছে এগুলো সব, এটা যদি নপুংসকলিঙ্গ হতো তাহলে মহিম না এটাও হতো, ঠিক আছে? জয়শ্রী বুঝতে পারলে? কোনো অসুবিধা হচ্ছে, ঠিক আছে পড়ানো কন্টিনিউ করো। আত্মা বোধতি আত্মনা, আত্মা বোধতি আত্মভ্যাম, আত্মা বোধতি আত্মভিহি, আত্মানৌ বোধতঃ আত্মনা, আত্মানৌ বোধতঃ আত্মভ্যাম, আত্মানৌ বোধতঃ আত্মভিহি, আত্মনঃ বোধন্তি আত্মনা, আত্মনঃ বোধন্তি আত্মভ্যাম, আত্মনঃ বোধন্তি আত্মভিহি, আত্মা দদাতি। সম্প্রদান কি আছে স্যার এখানে? ব্রহ্মণে আত্মা দদাতি, ব্রহ্মভ্যাম আত্মা দদাতি ব্রহ্মভ্যঃ, আত্মনৌ দত্তঃ দত্তঃ ব্রহ্মণে, আত্মনৌ দত্তঃ ব্রহ্মভ্যাম আত্মনৌ দত্তঃ ব্রহ্মভ্যঃ, আত্মনঃ দদতি ব্রহ্মণে, ব্রহ্মণে আত্মনঃ দদতি ব্রহ্মভ্যাম আত্মনঃ দদতি ব্রহ্মভ্যঃ, আত্মা আ দদাতি ব্রহ্মণঃ, আত্মা আ দদাতি ব্রহ্মভ্যাম, আত্মা আ দদাতি ব্রহ্মভ্যঃ, আত্মনৌ আ দত্তঃ
ब्रह्मणः आत्मनौ आदत्तः ब्रह्मभ्यम् आत्मनः आदत्तः ब्रह्मभ्यः आत्मनः आददति ब्रह्मणः आत्मनः आददति ब्रह्मभ्यम् आत्मनः आददति ब्रह्मभ्यः आत्मा आत्मा बोधं करोति आत्मा बोधं करोति महिमानः आत्मा बोधं करोति महिमानः आत्मा बोधं करोति महिमानम् आत्मनौ बोधं कुरुतः महिमानः आत्मनौ बोधं कुरुतः महिमानः आत्मनौ बोधं कुरुतः महिमानम् आत्मनः बोधं कुर्वन्ति महिमानः आत्मनः बोधं कुर्वन्ति महिमानः आत्मनः बोधं कुर्वन्ति महिमानम् आत्मा आत्मा बोधति अध्वनि आत्मा बोधति अध्वनः आत्मा बोधति अध्वसु आत्मनौ बोधतः अध्वनि आत्मनौ बोधतः अध्वनः आत्मनौ बोधतः अध्वसु आत्मनौ आत्मनः बोधन्ति अध्वनि आत्मनः बोधन्ति अध्वनः आत्मनः बोधन्ति अध्वसु महिमा महिमा बुध्यते आत्मना महिमा बुध्यते आत्मभ्याम महिमा बुध्यते आत्मभिः महिमानौ महिमानौ बुध्यते आत्मना महिमानौ बुध्यते आत्मभ्याम महिमानौ बुध्यते आत्मभिः महिमानः बुध्यन्ते आत्मना महिमानः बुध्यन्ते आत्मभ्यां महिमानः बुध्यन्ते आत्मभिः महिमा बोधनीया आत्मना महिमा बोधनीया आत्मभ्यां महिमा बोधनीया आत्मभिः बोध महिमा की बोलले महिमा তারপরে মহিমা বোধনীয়া মহিমান শব্দটা কি লঙ্কি লিঙ্গ শব্দ মহিমান আর হচ্ছে মহিমান লিঙ্গ শব্দ পাশে লেখা আছে ও পাশে লেখা আত্মমান শব্দ কি লিঙ্গ শব্দ কোন লিঙ্গ শব্দ না তাহলে মহিমানের রূপ কেমন হবে आत्मन शब्द मते महिमा महिमानो महिमानः महिमानं महिमानो महिमनः इन्द्र शब्दটা কোন লিঙ্গে শব্দ আচ্ছা স্ত্রী স্ত্রীলিঙ্গে শব্দ আর আত্মন মহিমা কিন্তু সব পুরুষ হ্যাঁ সব পুল্লিঙ্গ শব্দ মহিমা দেখে মনে হচ্ছে স্ত্রীলিঙ্গ শব্দ কিন্তু এটা কিন্তু পুল্লিঙ্গ শব্দ ঠিক আছে তাহলে যখন তুমি মহিমা বলছো তখন কি হবে বোধনি অহা হবে না বোধনিয়া হবে ও বোধনীয় হবে হ্যাঁ ওইটা ওইটাই বলেছিল মহিমা বোধনীয় আত্মনা মহিমা বোধনীয় আত্মভ্যাম মহিমা বোধনীয় আত্মভিহি মহিমানৌ বোধনীয় বোধনীয় আত্মনা মহিমানৌ বোধনীয় আত্মভ্যাম মহিমানৌ বোধনীয় আত্মভিহি মহিমানহ
বোধনীয়াহ আত্মনা মহিমানহ বোধনীয়াহ আত্মভ্যাম মহিমানহ বোধনীয়াহ আত্মভিহ মহিমা মহিমা বুদ্ধমানহ অস্তি আত্মনা। মহিমা বুদ্ধমানহ অস্তি আত্মভ্যাম মহিমা বুদ্ধমানহ অস্তি আত্মভিহ মহিমানৌ বুদ্ধমানৌ স্তহ আত্মনা মহিমানৌ বুদ্ধমানৌ স্তহ আত্মভ্যাম মহিমানৌ বুদ্ধমানৌ স্তহ আত্মভিহ মহিমানহ বুদ্ধিমানাহ সন্তি আত্মনা মহিমানহ বুদ্ধিমানাহ সন্তি আত্মভ্যাম মহিমানহ বুদ্ধিমানাহ সন্তি আত্মভিহ। আত্মা বোধন অস্তি মহিমানম আত্মা বোধন অস্তি মহিমানম আত্মা বোধন অস্তি মহিমানহ আত্মানৌ বোধন্ত্যৌ স্তহ মহি বোধন বোধন্ত্যৌ হ্যাঁ বোধন্ত্যৌ স্তহ মহিমানম আত্মানৌ বোধন ত্যো স্তহ মহিমানৌ আত্মানৌ বোধন ত্যো স্তহ মহি মনহ। হুম ঠিক তারপর আত্মানহ আত্মানহ বোধন্তহ সন্তি মহিমান মহিমানম আত্মানহ বোধন্তহ সন্তি মহিমানৌ আত্মানহ বোধন্তহ সন্তি মহি মনহ আত্মা তারপর হচ্ছে বুদ্ধবান আত্মা বুদ্ধবান মহি মানম আত্মা বুদ্ধবান মহি মানম আত্মা বুদ্ধবান মহি মনহ আত্মানৌ বুদ্ধ বুদ্ধ বুদ্ধবন্ত মহিমানম আত্মানৌ বুদ্ধ বন্ত মহিমানৌ আত্মান আত্মানৌ বুদ্ধ বন্ত মহিমানহ আত্মানহ বুদ্ধবন্তহ মহিমানম আত্মানহ বুদ্ধবন্তহ মহিমানৌ আত্মানহ বুদ্ধবন্তহ মহিমানহ। এরপর দেবিকা বলো, যখন একজন বলছে পরের যারা বললো ওরাও কিন্তু মনে মনে প্র্যাকটিস করো, কারণ কঠিন আছে তো, তোমাদের যখন বলবে তখন সুবিধা হবে। ঠিক আছে ঠিক আছে, দেবিকা বলো এরপর। আত্মা বোধতি মহিমানম আত্মা বোধতি মহিমানৌ আত্মা বোধতি মহিমান মহিমানহ আত্মনৌ মহিমানহ মহিমানহ দ্বিতীয় বহুবচনে মহিমানহ আত্মনহ সেরকম মহিমানহ। আস্তু আস্তু আত্মানৌ বোধতঃ মহিমানম আত্মনৌ বোধতঃ মহিমানৌ আত্মনৌ বোধতঃ মহিমানহ আত্মানহ বোধন্তি মহিমানম আত্মনহ বোধন্তি মহিমানৌ আত্মনহ বোধন্তি মহি মহি মহিমানহ আত্মা বোধতি আত্মা আত্মনা আত্মনা
আত্মন আত্মা আত্ম বোধতি আত্মন আত্মা বোধতি আত্মভ্যাম আত্মা বোধতি আত্মভিহ আত্মন বোধত আত্মন আত্মন বোধত আত্মন আত্মন বোধত আত্মভিহ আত্মন বোধন্তি আত্মন আত্মন বোধন্তি আত্মভ্যাম আত্মন বোধন্তি আত্মা आत्मानः बोधन्ति आत्मानः बोधन्ति आत्मनः बोधन्ति आत्मा आत्मानः बोधन्ति आत्मना आत्मानः बोधन्ति आत्मभ्याम आत्मानः बोधन्ति आत्मभिः आत्मा ददाति ब्रह्मणे आत्मा ददाति ब्रह्मणुभ्यां आत्मा ददाति ब्रह्मणभ्यः बोलोचे ब्रह्मणभ्यां ना ब्रह्मभ्यां कोनो नकार नहीं है आत्मनौ दत्तः ब्रह्मणे आत्मनौ दत्तः ब्रह्मभ्यां आत्मनौ दत्तः ब्रह्मभ्यः आत्मनः ददति ब्रह्मणे आत्मनः ददति ब्रह्मभ्यां आत्मनः ददति ब्रह्मभ्यः आत्मा आददाति ब्रह्मणः आत्मा आददाति ब्रह्मभ्यां आत्मा आददाति ब्रह्मभ्यः आत्मानौ दत्तः ब्रह्मणः आत्मानौ दत्तः ब्रह्मभ्यां आत्मानौ दत्तः ब्रह्मभ्यः आत्मनः ददति ब्रह्मणः आत्मनः ददति ब्रह्मभ्यां आत्मनः ददति ब्रह्मभ्यः आत्मा बोधन करोति ब्रह्मणम् आत्मा बोधन अच्छा ठीक है असुविधा नहीं ब्रह्मणः बोलते हो ब्रह्मणः ब्रह्मणः आत्मा बोधनं करोति ब्रह्मणोः आत्मा बोधं करोति ब्रह्मणाम् आत्मानो बोधं कुरुतः ब्रह्मणः आत्मानौ बोधं कुरुतः ब्रह्मणोः आत्मानौ बोधं कुरुतः ब्रह्मणाम् आत्मानः बोधं कुर्वन्ति ब्रह्मणः आत्मानः बोधं कुर्वन्ति ब्रह्मणोः आत्मा आत्मानः बोधं कुर्वन्ति ब्रह्मणाम् आत्मा बोधति अध्वनि आत्मा बोधति अध्वनोः आत्मा बोधति अध्वसि आत्मनो बोधतः अध्वनि आत्मनो बोधतः अध्वनोः आत्मनो बोधतः अध्वसि आत्मनः बोधन्ति अध्वनि आत्मनः बोधन्ति अध्वनोः आत्मनः बोधन्ति अध्वसि महिमा भवेत् ब्रह्म भवेत् महोदय यत् भवत्याः इच्छा यत् किमपि स्वीक्रियतां वाक्यं सम्यक्ति अस्तु महिमा बुध्यते आत्मना महिमा बुध्यते आत्मभ्यां महिमा बुध्यते आत्मभिः महिमानो बुध्यते आत्मना महिमानो बुध्यते आत्मभ्यां महिमानो बुध्यते आत्मभिः महिमानः बुध्यन्ते आत्मना महिमानः बुध्यन्ते बुध्येते बुध्यन्ते आत्मभ्यां महिमानः बुध्यन्ते आत्मभिः महिमा बुद्धः आत्मना महिमा बुद्धः आत्मभ्यां महिमा बुद्धः आत्मभिः महिमानौ बुद्धौ आत्मना महिमानौ बुद्धौ आत्मभ्यां महिमानौ बुद्धौ आत्मभिः महिमानः बुद्धः आत्मना आत्मना महिमानः बुद्धः आत्मभ्यां महिमानः बुद्धः आत्मभिः महिमा बोधनीयः आत्मना महिमा बोधनीयः आत्मभ्यां महिमा बोधनीयः आत्मभिः महिमानौ बोधनीयौ आत्मना महिमानौ बोधनीयौ आत्मभ्यां महिमानौ बोधनीयौ आत्मभिः महिमानं बोधनीयः आत्मना महिमानं बोधनीयः आत्मभ्यां महिमानः बोधनीयः आत्मभ्यां महिमानः बोधनीयः आत्मभ्यां महिमानः बोधनीयः आत्मभिः महिमा बुध्यमानः अस्ति आत्मना महिमा बुध्यमानः अस्ति आत्मभ्यां महिमा बुध्यमानः अस्ति आत्मभिः
महिमानौ बुध्यमानौ स्तः आत्मना महिमानौ बुध्यमानौ स्तः आत्मभ्यां महिमानौ बुध्यमानौ स्तः आत्मभिः महिमानः बुध्यमानाः सन्ति आत्मना महिमानः बुध्यमानाः सन्ति आत्मभ्यां महिमानः बुध्यमानाः सन्ति आत्मभिः आत्मा बोधन अस्ति महिमानम् आत्मा बोधन अस्ति महिमानौ आत्मा बोधन अस्ति महिमानः आत्मा महिमानः मनः आत्मनौ बोधन्तौ स्तः महिमानम् आत्मनौ बोधन्तौ स्तः महिमानौ आत्मनौ बोधन्तौ स्तः महिमानः आत्मनः बोधन्तः सन्ति महिमानम् आत्मनः बोधन्तः आत्मानः बोधन्तः सन्ति महिमानम् आत्मानः बोधन्तः सन्ति बोधन्तः सन्ति महिमानौ आत्मनः आत्मानः बोधन्ति सन्ति महिमानः आत्मा बुद्धमान बुद्धवान महिमानम आत्मा बुद्धवान महिमानौ आत्मा बुद्धवान महिमानः आत्मनौ बुद्धवन्तौ महिमानम आत्मनौ बुद्धवन्तौ महिमानौ आत्मनौ बुद्धवन्तौ महिमानः आत्मनः बुद्धवन्तः महिमानम् आत्मानः आत्मानः बुद्धवन्तः महिमानम् आत्मानः बुद्धवन्तः महिमानौ आत्मानः बुद्धवन्तः महिमानः इदानीं जयश्री वदतु आत्म की अच्छा आत्मा बोधति महिमानम् आत्मा बोधति महिमानम् आत्मा बोधति महि मानो आत्मा बोधते महिमनः आत्मनो बोधतः महिमानम् आत्मनो महिमानो आत्मनो बोधतः महिमनः आत्मनः बोधन्ति महिमानम् आत्मनः बोधन्ति महिमानो महिमानो आत्मनः बोधन्ति महिमनः आत्मा बोधति आत्मना आत्मा बोधति आत्माभ्यम् आत्मा बोधति आत्मभिः आत्मानो बोधतः आत्मना आत्मानो बोधतः आत्माभ्याम् आत्मनो बोधतः आत्मभिः आत्मनः बोधन्ति आत्मना आत्मनः बोधन्ति आत्माभ्याम् आत्मनः बोधन्ति आत्माभिः आत्मा ददाति ब्रह्मणि आत्मा ददाति ब्रह्मभ्याम् आत्मा ददाति ब्रह्मभ्यः आत्मनो दत्तः ब्रह्मणि आत्मनो दत्तभ्यम् आत्मनो दत्तभ्यः आत्मनः ददाति आत्मनः ददाति ब्रह्मभ्यात्मनः ददाति ब्रह्मभ्यः आत्मा आददाति ब्रह्मणः आत्मा आददाति ब्रह्मभ्यम् आत्मा आददाति ब्रह्मभ्यः आत्मानो आदत्तः ब्रह्मणः आत्मानो आदत्तः ब्रह्मभ्यम् आत्मानो आदत्तः ब्रह्मभ्यः आत्मनः आददति ब्रह्मणः आत्मनः आददति ब्रह्मभ्यम् आत्मनः आददति ब्रह्मभ्यः आत्मा बोधं करोति महिमानः आत्मा बोधं करोति महिमनः आत्मा बोधं करोति महिमनम् आत्मनो बोधं कृतः महिमानः आत्मनो बोधं कृतः महिमानः आत्मनो बोधं कृतः महिमानम् आत्मनः बोधं कुर्वन्ति महिमानः महिमानः आत्मनः बोधं कुर्वन्ति महिमानः आत्मनः बोधं कुर्वन्ति महिमानम् आत्मा बोधति अद्वानी आत्मा बोधति अद्वानः आत्मा बोधति अद्वासु
आत्मनो बोधतः अद्वनि आत्मनो बोधतः अद्वनोः आत्मनो बोधतः अद्वसु आत्मना अद्वनि आत्मनः बोधन्ति अद्वनोः आत्मनः बोधन्ति अद्वसु महिमा बुध्यते आत्मना महिमा बुध्यते आत्माभ्यां महिमा बुध्यते आत्माभिः महिमानो बुध्यते आत्मना महिमानो बुध्यते आत्माभ्यां महिमानो बुध्यते आत्माभिः आत्माभ्यां महिमानः बुध्यन्ते आत्माभिः महिमा बुद्धः आत्मना महिमा बुद्धः आत्माभ्यां महिमा बुद्धः आत्माभिः महिमानो बुद्धौ आत्मना महिमानो बुद्धौ आत्माभ्यां महिमानो बुद्धौ आत्माभिः महिमानः बुद्धः आत्मना महिमानः बुद्धः आत्माभ्यां महिमानः बुद्धः आत्माभिः महिमा बोधनीयः आत्मना महिमा बोधनीयः आत्माभ्यां महिमा बोधनीयः आत्माभिः महिमानो बोधनीयो आत्मानो बोधनीयो आत्माभ्यां महिमानो बोधनीयो आत्माभिः महिमानः बोधनीयः आत्मना महिमानः बोधनीयः आत्माभ्यां महिमानः बोधनीयः आत्माभिः महिमा बुद्धिमानः आत्मना महिमा बुद्ध्यमानः सन्ति आत्माभ्यां महिमा बुद्ध्यमानः सन्ति आत्माभिः महिमानो बुद्ध्यमानो महिमा बुद्ध्यमानः अस्ति भवे सन्ति अच्छा महिमा बुद्ध्यमानः अस्ति आत्मना महिमा बुद्ध्यमानः अस्ति आत्माभ्यां महिमा बुद्ध्यमानः अस्ति आत्माभिः महिमानो बुद्ध्यमानो स्तः आत्मना महिमानो बुद्ध्यमानो स्तः आत्माभ्यां महिमानो बुद्ध्यमानो स्तः आत्माभिः महिमानः बुद्ध्यमानः सन्ति आत्माभ्यां महिमानः बुद्ध्यमानः सन्ति आत्माभ्यां महिमानः बुद्ध्यमानः सन्ति आत्माभिः आत्मा बोधनस्ति महिमा आत्मा बोधनस्ति महिमान महिमानम् आत्मा बोधनस्ति महिमानो आत्मा बोधनस्ति महिमानः आत्मनो आत्मनो बोधन्तु स्तः महिमानम् आत्मनो बोधन्तु स्तः महिमा महिमानो आत्मनो बोधन्तु स्तः महिमानः आत्मनः बोधन्तः सन्ति महिमानो महिमानम् आत्मनः बोधन्तः सन्ति महिमानो आत्मनः बोधन्तः सन्ति महिमानः आत्मा बुद्धवान् महिमानम् आत्मा बुद्धवान् महिमानो आत्मा बुद्धवान् महिमानः आत्मनो बुद्धवन्तौ महिमानम् आत्मनो बुद्धवन्तौ महिमानो आत्मनो बुद्ध्यवन्तो महिमानः आत्मनः बुद्ध्यवन्तः महिमानो महिमानम् आत्मनः बुद्ध्यवन्तः महिमानो आत्मनः बुद्ध्यवन्तः महिमानः ठीक है এরপর অঙ্কিতা বলো শব্দ ক্লিয়ার আসছে না শব্দ ক্লিয়ার আসছে না आत्मा
তারপর মহিমা বুদ্ধিহ আত্মনা মহিমা বুদ্ধিহ আত্মবিধি মহিমা বুদ্ধিহ আত্মবিধি মহিমান বুদ্ধ আত্মনা মহিমান বুদ্ধ আত্মবিধান মহিমান বুদ্ধ আত্মবিধি মহিমান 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 বুদ্ধা আত্মনা মহিমান বুদ্ধা আত্মভ্য মহিমান বুদ্ধা আত্মভি মহিমা বোধনীয় আত্মনা মহিমা বোধনীয় আত্মভ্য মহিমা বোধনীয় আত্মভি মহিমান বোধনীয় আত্মনা মহিমান বোধনীয় আত্মভ্য মহিমান বোধনীয় আত্মভি মহিমান বোধনীয় আত্মনা মহিমান বোধনীয় আত্মভ্য মহিমান বোধনীয় আত্মভি মহিমা বুদ্ধমান অস্তি আত্মনা মহিমা বুদ্ধমান অস্তি আত্মভ্য মহিমা বুদ্ধমান অস্তি আত্মভি মহিমান বুদ্ধমান সহ আত্মনা মহিমান বুদ্ধমান সহ আত্মভ্য মহিমান বুদ্ধমান সহ আত্মভি মহিমান বুদ্ধমানাহ সন্তি আত্মনা মহিমান বুদ্ধমানাহ সন্তি আত্মভ্য মহিমান বুদ্ধমানাহ সন্তি আত্মভি আত্মবোধম অস্তি মহিমানম আত্মবোধম অস্তি মহিমানম আত্মবোধম বোধম অস্তি মহিমানহ আত্মনো বোধন্তং সহ মহিমানম আত্মনো বোধন্তং সহ মহিমানম আত্মনো বোধন্তং সহ মহিমানম আত্মনো বোধন্তং সহ মহিমানহ আত্মানহ বোধন্তঃ সন্তি মহিমানম আত্মনোহ বোধন্তঃ সন্তি মহিমানম আত্মনোহ বোধন আত্মনোহ বোধন্তঃ সন্তি মহিমানম আত্মা বুদ্ধবান মহিমানম আত্মা বুদ্ধবান মহিমানম আত্মা বুদ্ধবান মহিমানহ আত্মনো বুদ্ধবন্তম সহ মহিমানম আত্মনো বুদ্ধবন্তম সহ মহিমানম আত্মনো বুদ্ধবন্তম সহ মহিমানহ আত্মনো বুদ্ধবন্তহ সন্তি মহিমানম আত্মনো বুদ্ধবন্তহ মহিমানম আত্মনহ বুদ্ধবন্তহ মহিমানম আত্মনহ বুদ্ধবন্তহ আত্মনহ বুদ্ধবন্তহ মহিমানহ ঠিক ঠিক আছে কিছু জায়গা সমস্যা হচ্ছে সেটা হচ্ছে আত্মান আত্মান এই দুটো উচ্চারণ সবাই অনেকেরই ভুল হচ্ছে শুধু তোমার না অনেকেরই ভুল হচ্ছে ওইটা আত্মান আত্মান এরকম শুনতে লাগছে উচ্চারণটা দীর্ঘটা সময় দিতে হবে আত্মান বুদ্ধবন্ত আত্মান বোধন্ত সময়টা দিতে হবে ঠিক আছে না শুনতে আত্মানু আত্মানু এরকম লাগছে ঠিক আছে এরপরে দীপান্বিতা বলো আত্মা বোধতি মহিমানম আত্মা বোধতি মহিমানম আত্মা বোধতি মহিমানহ মহিমানহ মহিমানহ
आत्मानु बोधतः महिमानं आत्मनु बोधतः महिमानो आत्मनु बोधतः महिमनः आत्मानः बोधन्ति महिमानं आत्मानः बोधन्ति महिमानं आत्मानः बोधन्ति महिमनः आत्मा बोधति आत्मना आत्मा बोधति आत्मानं आत्मभ्याम आत्मभ्याम आत्मा बोधति आत्मो भिः आत्मने बोधतः आत्मना आत्मानु बोधतः आत्मभ्याम आत्मानु बोधतः आत्मो भिः आत्मनः बोधन्ति आत्मना आत्मानः बोधन्ति आत्मभ्याम आत्मानः बोधन्ति आत्मो भिः आत्मा ददाति ब्रह्मणि आत्मा ददाति ब्रह्मभ्याम आत्मा ददाति ब्रह्मभ्यः आत्मानु बोधतः ब्रह्मणि आत्मानु बोधतः आत्मानु आत्मानु दत्तः आत्मानु दत्तः ब्रह्मणि आत्मानु दत्तः ब्रह्मभ्याम आत्मानु दत्तः ब्रह्म ब्रह्मभ्यः आत्मानः ददति ब्रह्मणि आत्मानः ददति ब्रह्मभ्याम आत्मानः ददति ब्रह्मभ्यः আচ্ছা একটা জিনিস শোনো, একটা বিষয় শোনো। এই যে তুমি মানে মানে আগে হয় উচ্চারণ করছো পরে ময় উচ্চারণ করছো, তাই তো? যেহেতু হয় মমতা, কিন্তু এক্ষেত্রে বিশেষটা হচ্ছে যদিও এটা হয় ম কিন্তু উচ্চারণটা ময় হওয়ার মতো করতে হবে, ঠিক আছে? মানে ব্রহ্মণে নয় ব্রহ্মণে, যদিও লেখার মানে ব্যাকরণ দিক থেকে ওটা হয় মন ময় হওয়া নয়, কিন্তু উচ্চারণে ব্রহ্মণে ওটা হয় না, ঠিক আছে? ওটা উচ্চারণ দম হাড়ে। আত্মানহ দদতি ব্রহ্মণে আত্মানহ দদতি ব্রহ্ম ব্রহ্মভ্যাম আত্মানহ দদতি ব্রহ্মভ্যহ আত্মা আদদাতি ব্রহ্মণহ আত্মা আদদাতি ব্রহ্মভ্যাম আত্মা আদদাতি ব্রহ্মভ্যহ আত্মানু আদত্তহ ব্রহ্মণহ আত্মানু আদত্তহ ব্রহ্মভ্যাম আত্মানু আদত্তহ ব্রহ্মভ্যহ আত্মানহ আদদতি ব্রহ্মণহ আত্মানু আদদতি ব্রহ্মভ্যাম আত্মানু আদত্তহ ব্রহ্মভ্যহ আত্মানহ আত্মানহ আদদতি ব্রহ্মভ্যাম আত্মানহ আদদতি ব্রহ্মভ্যহ আত্মা বোধন করতি অধ্বনি আত্মা বোধন করতি অধ্বনোঃ আত্মা বোধন করতি আত্মা ষষ্ঠী ষষ্ঠী তুমি ষষ্ঠী বলতে যেত অধ্বন তুমি মহিমান বলতে পারো আত্মা আত্মানে বোধন কুড়িতহ অধ্বনি আত্মানে বোধন অধ্বন ষষ্ঠী বলো ষষ্ঠী আত্মা বোধং করোতি অধ্বনি যদি বলো আত্মা বোধং করোতি অধ্বনঃ আত্মা বোধং করোতি অধ্বনঃ বলো শোনা যাচ্ছে না, কথা কেটে যাচ্ছে, কথা কেটে যাচ্ছে। আত্মা বোধন করতি অধ্বনি
লোভ আত্মা বোধন করতি আত্মা, অধ্বনহ আত্মা বোধন কুরন্তি অধ্বনোহ আত্মা বোধন আত্মানহ বোধন কুরন্তি এবার সপ্তমী। মহিমা বুঝতে আত্মনা মহিমা বুঝতে আত্মনি মহিমা মহিমা বুঝতে আত্মনা মহিমা বুঝতে আত্মধ্যা মহিমা বুঝতে আত্মভিহি মহিমানু বুঝতে আত্মনা মহিমানু বুঝতে আত্মভ্যাম মহিমানু বুঝতে আত্মভিহি মহিমানহ বুঝতে আত্মনা মহিমানহ বুঝতে আত্মভ্যাম মহিমানহ বুঝতে আত্মভিহি মহিমা বুদ্ধ আত্মনা মহিমা বুদ্ধ আত্মভ্যাম মহিমা বুদ্ধ আত্মভিহি মহিমানু বুদ্ধ আত্মনা মহিমানু বুদ্ধ আত্মভ্যাম মহিমানু বুদ্ধ আত্মভিহি মহিমানহ বুদ্ধাহ আত্মনা মহিমানহ বুদ্ধাহ আত্মভ্যাম মহিমানহ বুদ্ধাহ আত্মভিহ মহিমানু বোধনীয় আত্মনা মহিমানু বোধনীয় আত্মভ্যাম মহিমানু বোধনীয় আত্মভিহ মহিমান মহিমা বুদ্ধমান মহিমা বুদ্ধমান আসি আত্মনা মহিমান মহিমা বুদ্ধমান আসি আত্মনি মহিমান আত্মভ্যাম মহিমান বুদ্ধমান আসি আত্মভিহি মহিমানু বুদ্ধমানু স্তহ আত্মনা মহিমানু বুদ্ধমানু স্তহ আত্মভ্যাম মহিমানু বুদ্ধমানু স্তহ আত্মভিহি মহিমানহ বুদ্ধ মানু বুদ্ধমানু সন্তি আত্মনা মহি বুদ্ধমানাহ সন্তি আত্মনা মহিমানহ বুদ্ধমানাহ সন্তি আত্মভ্যাম মহিমানহ বুদ্ধমানাহ সন্তি আত্মভিহি মহিমা বোধন আত্মা বোধন অস্তি
महिमानः आत्मा बोधन अस्ति महिमानः आत्मा बोधन अस्ति महिमानः आत्मानु बोधन्तो स्तः महिमानः आत्मानु बोधन्तो स्तः महिमानः आत्मानु बोधन्तो स्तः महिमानः महिमानः आत्मानः बोधन्तः सन्ति महिमानम् आत्मानः बोधन्तः सन्ति महिमानो आत्मानः बोधन्तः सन्ति महिमा महिमानः आत्मा बुद्धवान् महिमानम् आत्मा बुद्धवान् महिमानो आत्मा बुद्धवान् महिमानः आत्मानु बुद्धवन्तौ महिमानम् आत्मानु बुद्धवन्तौ महिमानम् आत्मानु बुद्धवन्तौ महिमानः आत्मानः आत्मानः बुद्धवन्तः महिमानम् आत्मानः बुद्धवन्तः महिमानो आत्मानः बुद्धवन्तः महिमानः এবার পরেরটা ব্রহ্মণ শব্দ দিয়ে দেখো, এইখানে একটা সমস্যা হচ্ছে, এইখানে ব্রহ্মণ ধামন বর্তমান বিয়মান এই চারটে শব্দ আছে, এবার ব্রহ্মণ শব্দের রূপ তো তোমরা সবাই জানো, ব্রহ্ম আমি বলছি শুনে নাও একবার ভালো করে, ব্রহ্ম ব্রহ্মণী ব্রহ্মাণী ব্রহ্ম ব্রহ্মণী ব্রহ্মাণী ব্রহ্মণা ব্রহ্মভ্যাম ব্রহ্মভিঃ ব্রহ্মণে ব্রহ্মভ্যাম ব্রহ্মভ্যঃ ব্রহ্মণঃ ব্রহ্মভ্যাম ব্রহ্মভ্যঃ ব্রহ্মণঃ ব্রহ্মণোঃ ব্রহ্মণাম ব্রহ্মণি ব্রহ্মণোঃ ব্রহ্মসু। ঠিক আছে, এইবার সেরকম ভাবেই বাকি যে শব্দগুলো আছে, বর্তমা বর্তমা বর্তমানি বর্তমানি বর্তমা বর্তমানি বর্তমানি বর্তমানা বর্তমাভ্যাম বর্তমাভিঃ বর্তমানে বর্তমাভ্যাম বর্তমাভ্যঃ বর্তমানঃ বর্তমাভ্যাম বর্তমাভ্যঃ বর্তমানঃ বর্তমানোঃ বর্তমানাম বর্তমানি বর্তমানোঃ বর্তমসু। এবার এই দুটো গেল, বাকি যে দুটো শব্দ আছে সেই দুটো শব্দের রূপ কিন্তু একটু আলাদা। ঠিক আছে, যেমন তোমরা নামন শব্দ শুনেছো, নামন শব্দ নাম নামনি নামানি নাম নামনি নামানি নাম না, এই যে পর বাকি দুটো শব্দ ধামন শব্দ আর যেটা আছে তোমার ভিয়মান শব্দ, এই দুটো ওই নামন শব্দের মতো যাবে। ঠিক আছে, মানে যেমন ব্রহ্মের ক্ষেত্রে ব্রহ্মণা বা বর্তমানা হচ্ছে, সেখানে সামান্য ক্ষেত্রে এখানে ওইটা অকারটা বাদ চলে যাবে, মানে ধামন শব্দের রূপ হবে কেমন, ধাম ধামনি ধামানি ধাম ধামনি ধামানি ধামনা ধামনা হবে না। ঠিক আছে, ধামনা ধামভ্যাম ধামভিহি ধামনে ধামনে নয়, ঠিক আছে, ধামনে ধামনা ধামভ্যাম ধামভিহি ধামনে ধামভ্যাম ধামভ্যঃ ধামনা ধামভ্যাম ধামভ্যঃ ধামনঃ ধামনোঃ ধামনাম ধামনি ধামনোঃ ধামসু। ঠিক আছে,
তো এই রকম সামান্য কিছু, এই সামান্য একটা চেঞ্জ পরিবর্তন দুটো শব্দের মধ্যে আছে। যদিও দুটোই নকারান্ত নপুংসক লিঙ্গ শব্দ, কিন্তু দুটো শব্দ একটু আলাদা, কিছু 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 রূপেই আলাদা। ঠিক আছে, সেইগুলো যখন বলবো আমরা মাথায় রাখবো যে শব্দগুলো কিন্তু একরকম রূপ নয়, দুটো শব্দের রূপ আলাদা, দুটো শব্দের রূপ অন্যরকম। যেমনই বিয়মন শব্দের ক্ষেত্রে বিয়মা বিয়মানি বিয়মানি বিয়মা বিয়মানি বিয়মানি বিয়মনা বিয়মাভ্যাম বিয়মাভিহি বিয়ম নে বিয়মাভ্যাম বিয়মাভ্যাহ বিয়ম নাহা বিয়মাভ্যাম বিয়মাভ্যাহ বিয়ম নাহা বিয়ম নোহ বিয়ম না বিয়ম নি বিয়ম নোহ বিয়ম সু হে বিয়মা হে বিয়মানি হিয় বিয়মানি। এখানে কিছু বিকল্প রূপ আছে, সেগুলো আমি বলছি না, শুধু শুধু ডাউট হবে। যেমন নাম নামনি নামনি নামানি দুটো রূপ হয় দ্বিবচনে, তোমরা একটাই এখন জানো, নাম নামনি নামানি। ঠিক আছে, এখন ওটা বললে বিকল্প বললে বলতে অসুবিধা হবে। দেখুন এখন আমি বলছি, সবাই মন দিয়ে শোনো, ঠিক আছে? যেহেতু দু রকম রূপ আছে একটু অসুবিধা হবে, একটু মন দিয়ে শোনো। হ্যাঁ, ব্রহ্মা গচ্ছতি ধাম, ব্রহ্মা গচ্ছতি ধামনি, ব্রহ্মা গচ্ছতি ধামানি, ব্রহ্মণি গচ্ছতঃ ধাম, ব্রহ্মণি গচ্ছতঃ ধামনি, ব্রহ্মণি গচ্ছতঃ ধামানি, ব্রহ্মাণি গচ্ছন্তি ধাম, ব্রহ্মাণি গচ্ছন্তি ধামনি, ব্রহ্মাণি গচ্ছন্তি ধামানি, ব্রহ্ম গচ্ছতি বর্তমানা, ব্রহ্ম গচ্ছতি বর্তমভ্যাম, ব্রহ্ম গচ্ছতি বর্তমভিঃ, ব্রহ্মণি গচ্ছতঃ বর্তমানা, ব্রহ্মণি গচ্ছতঃ বর্তমভ্যাম, ব্রহ্মণি গচ্ছতঃ বর্তমভিঃ, ব্রহ্মাণি গচ্ছন্তি বর্তমানা, ব্রহ্মাণি গচ্ছন্তি বর্তমভ্যাম, ব্রহ্মাণি গচ্ছন্তি বর্তমভিঃ, ব্রহ্ম দদাতি ধাম্নে, ব্রহ্ম দদাতি ধামভ্যাম, ব্রহ্ম দদাতি ধামভ্যঃ, ব্রহ্মণি দত্তঃ ধাম্নে, ব্রহ্মণি দত্তঃ ধামভ্যাম, ব্রহ্মণি দত্তঃ ধামভ্যঃ, ব্রহ্মাণি দদতি ধাম্নে, ব্রহ্মাণি দদতি ধাম্নোঃ ধামভ্যাম, ব্রহ্মাণি দদতি ধামভ্যঃ, ব্রহ্ম আদদাতি ধাম্নঃ, ব্রহ্ম আদদাতি ধামভ্যাম, ব্রহ্ম আদদাতি ধামভ্যঃ, ব্রহ্মণি আদত্তঃ ধাম্নঃ, ব্রহ্মণি আদত্তঃ ধামভ্যাম, ব্রহ্মণি আদত্তঃ ধামভ্যঃ, ব্রহ্মাণি আদদতি ধাম্নঃ, ব্রহ্মাণি আদদতি ধামভ্যাম, ব্রহ্মাণি আদদতি ধামভ্যঃ, ব্রহ্ম গমনম করোতি ধাম্নঃ, ব্রহ্ম গমনম করোতি ধাম্নোঃ, ব্রহ্ম গমনম করোতি ধাম্না, ব্রহ্মণি গমনম কুরুতঃ ধাম্নঃ, ব্রহ্মণি গমনম কুরুতঃ ধাম্নোঃ, ব্রহ্মণি গমনম কুরুতঃ ধাম্নাম, ব্রহ্মাণি গমনম কুর্বন্তি ধাম্নাহ, ব্রহ্মাণি গমনম কুর্বন্তি ধাম্নোঃ, ব্রহ্মাণি গমনম কুর্বন্তি ধাম্নাম, ব্রহ্ম গচ্ছতি ব্যোমনি, ব্রহ্ম গচ্ছতি ব্যোমনোঃ, ব্রহ্ম গচ্ছতি ব্যোমসু, ব্রহ্মণি গচ্ছতঃ ব্যোমনি, ব্রহ্মণি গচ্ছতঃ ব্যোমনোঃ, ব্রহ্মণি গচ্ছতঃ ব্যোমসু, ব্রহ্মাণি গচ্ছন্তি ব্যোমনি, ব্রহ্মাণি গচ্ছন্তি ব্যোমনোঃ, ব্রহ্মাণি গচ্ছন্তি ব্যোমসু, ধাম গম্যতে ব্রহ্মণা, ধাম গম্যতে ব্রহ্মভ্যাম, ধাম গম্যতে ব্রহ্মভিঃ, ধামনি গম্যেতে ব্রহ্মণা, ধামনি গম্যেতে ব্রহ্মভ্যাম, ধামনি গম্যেতে ব্রহ্মভিঃ, ধামানি গম্যন্তে ব্রহ্মণা, ধামানি গম্যন্তে ব্রহ্মভ্যাম, ধামানি গম্যন্তে ব্রহ্মভিঃ, ধামগতং ব্রহ্মণা, ধামগতং ব্রহ্মভ্যাম, ধামগতং ব্রহ্মভিঃ, ধামনি গতে ব্রহ্মণে ব্রহ্মণা, ধামনি গতে ব্রহ্মভ্যাম, ধামনি গতে ব্রহ্মভিঃ, ধামানি গতানি ব্রহ্মণা, ধামানি গতানি ব্রহ্মভ্যাম, ধামানি গতানি ব্রহ্মভিঃ, ধাম গমনীয়ং ব্রহ্মণা, ধাম গমনীয়ং ব্রহ্মভ্যাম, ধাম গমনীয়ং ব্রহ্মভিঃ, ধামনি গমনীয়ে ব্রহ্মণা, ধামনি গমনীয়ে ব্রহ্মভ্যাম, ধামনি গমনীয়ে ব্রহ্মভিঃ, ধামানি গমনীয়ানি ব্রহ্মণা, ধামানি গমনীয়ানি ব্রহ্মভ্যাম, ধামানি গমনীয়ানি ব্রহ্মভিঃ, ধাম ধাম গমন
गम्यमानम अस्ति ब्रह्मणा, धाम गम्यमानम अस्ति ब्रह्मभ्याम, धाम गम्यमानम अस्ति ब्रह्मभिः, धामनी गम्यमाने स्तः ब्रह्मणा, धामनी गम्यमाने स्तः ब्रह्मभ्याम, धामनी गम्यमाने स्तः ब्रह्मभिः, धामानि गम्यमानानि सन्ति ब्रह्मणा, धामानि गम्यमानानि सन्ति ब्रह्मभ्याम, धामानि गम्यमानानि सन्ति ब्रह्मभिः, ब्रह्म गच्छत् धाम, ब्रह्म गच्छत् धामनी, ब्रह्म गच्छत् धामानि, ब्रह्मणि गच्छति धाम, ब्रह्मणि गच्छति धामनि, ब्रह्मणि गच्छति धामानि, ब्रह्म ब्रह्म ब्रह्मणि गच्छन्ति धाम, ब्रह्मणि गच्छन्ति धामनि, ब्रह्मणि गच्छन्ति धामानि, ब्रह्माणि गच्छन्ति धाम, ब्रह्माणि गच्छन्ति धामनि, ब्रह्माणि गच्छन्ति धामानि, ब्रह्म गतवत् धाम, ब्रह्म गतवत् धामनि, ब्रह्म गतवत् धामानि, ब्रह्म गतवती धाम, ब्रह्मणि गतवति धाम, ब्रह्मणि गतवति धामनि, ब्रह्मणि गतवति धामानि, ब्रह्माणि गतवन्ति धाम, ब्रह्माणि गतवन्ति धामनि, ब्रह्माणि गतवन्ति धामानि। ঠিক আছে, তো এবার সুপর্ণা বলো। হ্যাঁ স্যার বলছি। ব্রহ্মা গচ্ছতি ब्रह्मा गच्छति धाम, ब्रह्मा गच्छति धाम, ब्रह्मा न ब्रह्मा, ब्रह्मा गच्छति धाम, धाम धामः धामः न धाम, रूप बोलाम धाम, धामनी धामानि, धाम धामनी धामानि, कोनो विषय बोले। ঠিক আছে স্যার বলছি। ব্রহ্মা গচ্ছতি ধাম, ব্রহ্মা গচ্ছতি ধামনি, ब्रह्मा गच्छति धामानि, ब्रह्मणौ गच्छतः, ब्रह्मणि ब्रह्मणौ न ब्रह्मणि सर, ब्रह्मण शब्द आत्मन शब्द में बोलते ना, ना ना ना, এটা স্ত্রীলিঙ্গ শব্দ, মানে ব্রহ্মণ শব্দ যেটা পুল্লিঙ্গ সেটা একরকম, এখন আমরা স্ত্রীলিঙ্গ শব্দের করছি। ঠিক আছে, এখন রূপ ব্রহ্মা ব্রহ্মণী ব্রহ্মাণী, ব্রহ্মা ব্রহ্মণী ব্রহ্মাণী, বললাম তো। আচ্ছা, ব্রহ্মণী গচ্ছতঃ ধাম, ব্রহ্মণী গচ্ছতঃ ধাম, ধামনি ব্রহ্মণী গচ্ছতঃ ধামানি, ব্রহ্মণী গচ্ছন্তি ধাম, ব্রহ্মাণি গচ্ছন্তি ধামনি, ব্রহ্মাণি গচ্ছন্তি ধামানি, ব্রহ্ম গচ্ছতি ধাম, বর্তমানা বর্তমান শব্দ আসছে, বর্তমানা বর্তমানে রাস্তা, ব্রহ্ম গচ্ছতি বর্তমভ্যাম, ব্রহ্ম গচ্ছতি বর্তমভিঃ, ব্রহ্মণি গচ্ছতঃ বর্তমানা, ব্রহ্মণি গচ্ছতঃ বর্তমভ্যাম, ব্রহ্মণি গচ্ছতঃ বর্তমভিঃ, ব্রহ্মাণি গচ্ছন্তি বর্তমানা, ব্রহ্মাণি গচ্ছন্তি বর্তমভ্যাম, ব্রহ্মাণি গচ্ছন্তি বর্তমভিঃ, সম্প্রদান ধর্মন ব্রহ্ম দদাতি ধাম্নাহ ব্রহ্মণি, ধামন শব্দ রূপটা স্যার কিসের মতো হবে তাহলে, নামনের মতো, নামনের মতো? হ্যাঁ। আচ্ছা, ব্রহ্ম দদাতি
धामने ब्रह्म ददाति धामभ्याम ब्रह्म ददाति धामभ्यः ब्रह्मणि दत्तः धामने ब्रह्मणि दत्तः धामभ्याम ब्रह्मणि दत्तः धामभ्यः ब्रह्म ददति धामने ब्रह्माणि ददति धामभ्याम ब्रह्माणि ददति धामभ्यः ब्रह्म आ ददति धामनः ब्रह्म आ ददति धामभ्याम ब्रह्म आ ददति धामभ्यः दत्तः धामनः दत्तः धामभ्याम ब्रह्मणि आ दत्तः धामभ्यः ब्रह्माणि आ ददति धामनः ब्रह्माणि आ दत्तः धामभ्याम ब्रह्माणि आ दत्तः धामभ्यः दियमन ना षष्ठी तारपर षष्ठी ब्रह्म गमनम करोति धामनः ब्रह्म गमनम करोति धामनः ब्रह्म गमनम करोति धामनः ब्रह्म गमनम करोति धामनाम ब्रह्मणि गमनम कुरुतः धामनः ब्रह्मणि गमनम कुरुतः धामनः ब्रह्मणि गमनम कुरुतः धामनाम ब्रह्मणि गमनम कुर्वन्ति धामनः ब्रह्मणि गमनम कुर्वन्ति धामनः ब्रह्माणि गमनम कुर्वन्ति धामनाम ब्रह्म गच्छति गच्छति व्योम्नि व्योम्नि ब्रह्म गच्छति वोम्नः व्योम्नः ब्रह्म गच्छति व्योमसु ब्रह्मणि गच्छतः व्योम्नि ब्रह्मणि गच्छतः व्योम्नः ब्रह्मणि गच्छतः व्योमसु ब्रह्मणि व्योमसु नामसु ब्रह्मतमं व्योमसु व्योमसु ब्रह्माणि गच्छन्ति व्योम्नि ब्रह्माणि गच्छन्ति व्योम्नः ब्रह्माणि गच्छन्ति व्योमसु रोचे धामः गम्यते धामः न धाम गम्यते गम्यते ब्रह्मणा धाम गम्यते ब्रह्मभ्यां धाम गम्यते ब्रह्मभिः धामनि गम्यते ब्रह्मणा धामनि गम्यते ब्रह्मभ्यां धामनि गम्यते ब्रह्मभिः धामानि गम्यन्ते ब्रह्मणा धामानि गम्यन्ते ब्रह्मभ्यां धामानि गम्यन्ते ब्रह्मभिः धामगतं ब्रह्मणा धामगतं ब्रह्मभ्यां धामगतं ब्रह्मभिः धामनि गते गते ब्रह्मणा धामनि गते ब्रह्मभ्यां धामनि गते ब्रह्मभिः धामानि गतानि ब्रह्मणा धामानि गतानि ब्रह्मभ्यां धामानि गतानि ब्रह्मभिः धामगमनीयं ब्रह्मणा धामगमनीयं ब्रह्मभ्यां धामगमनीयं ब्रह्मभिः धामनि गमनीय ब्रह्मणा धामनि गमनीय ब्रह्मभ्यां धामनि गमनीय ब्रह्मभिः
ধামানি গমনি গমনীয়ানি ব্রহ্মণা ধামানি গমনীয়ানি ব্রহ্মভ্যাম ধামানি গমনীয়ানি ব্রহ্মভিহি ধাম গম্যমানম অস্তি ব্রহ্মণা ধাম গম্যমানম অস্তি ব্রহ্মভ্যাম ধাম গম্যমানম অস্তি ব্রহ্মভিহি ধামনি মানে সহ ব্রহ্মণা धामनी गम्यमानस्ताः ब्रह्मभ्यां धामनी गम्यमानस्ताः ब्रह्मभिः धामानि गम्यमानानि सन्ति ब्रह्मणा धामानि गम्यमानानि सन्ति ब्रह्मभ्यां धामानि गम्यमानानि सन्ति ब्रह्मभिः ब्रह्मा गच्छत् धाम धाम ब्रह्मणि गच्छति गच्छन्ति ब्रह्मणि गच्छन्ति सः धामो ब्रह्मणि गच्छन्ति सः धामनि ब्रह्मणि गच्छन्ति सः धामानि ब्रह्मणि गच्छन्ति सन्ति ब्रह्मणि गच्छन्ति सन्ति धामनि ब्रह्माणि गच्छन्ति सन्ति धामानि ब्रह्मणि गतवती धाम ब्रह्मणि गतवती ब्रह्मणि गतवन्ति धामानि एरपरे दीपान्विता ब्रह्मणि गच्छतः धाम ब्रह्मणि गच्छतः धामनि ब्रह्मणि गच्छतः धामानि ब्रह्माणि गच्छन्ति धाम ब्रह्माणि गच्छन्ति धामनि ब्रह्माणि गच्छन्ति धामानि ब्रह्म गच्छति धाम्ना ब्रह्म गच्छति धामभ्यां ब्रह्म गच्छति धामभिः ब्रह्मणि गच्छतः धाम्ना ब्रह्मणि गच्छतः धामभ्यां ब्रह्मणि गच्छतः धामभिः ब्रह्माणि गच्छन्ति धाम्ना ब्रह्माणि गच्छन्ति धामभ्यां ब्रह्माणि गच्छन्ति धामभिः ब्रह्म गच्छति मत्मना
বর্তমানে ব্রহ্ম গচ্ছতি বর্তমাভ্যাম ব্রহ্ম গচ্ছতি বর্তমাভ্যঃ ব্রহ্মণি গচ্ছতঃ বর্তমানে ব্রহ্ম কি এটা কি বলছো, চতুর্থী বলছো? না তৃতীয়, তৃতীয় তাহলে বর্তমান না বর্তমান ব্রহ্ম গচ্ছতি বর্তমানা ব্রহ্ম গচ্ছতি বর্তমভ্যাম ব্রহ্ম গচ্ছতি বর্তমভিঃ ব্রহ্মণি গচ্ছতঃ বর্তমানা ব্রহ্মণি গচ্ছতঃ বর্তমভ্যাম ব্রহ্মণি গচ্ছতঃ বর্তমভিঃ ব্রহ্মাণি গচ্ছন্তি বর্তমানা ব্রহ্মাণি গচ্ছন্তি বর্তমভ্যাম ব্রহ্মাণি গচ্ছন্তি বর্তমভিঃ ব্রহ্মাণ গচ্ছতি ধাম্নি ব্রহ্মাণ গচ্ছতি ददाति ददाति ब्रह्म ददाति धाम्ने ब्रह्म ददाति धामभ्याम ब्रह्म ददाति धाम धामभ्यः ब्रह्मणि दत्तः धाम्ने ब्रह्मणि दत्तः धामभ्याम ब्रह्मणि दत्तः धामभ्यः ब्रह्माणि ददति धाम्नि ब्रह्माणि ददति धामभ्यां ब्रह्माणि ददति धामभ्यः धामभ्यः ब्रह्मणः ब्रह्म आददाति धाम्नः ब्रह्म आददाति धामभ्यां ब्रह्म आददाति धामभ्यः ब्रह्मणि आदत्तः धाम्नः ब्रह्मणि आदत्तः धामभ्यां ब्रह्मणि आदत्तः धामभ्यः ब्रह्माणि आददति धाम्नः ब्रह्माणि आददति धामभ्यां ब्रह्माणि आददति धामभ्यः ब्रह्म गमनं करोति धाम्नः ब्रह्माणि धाम्नः ब्रह्म गमनं करोति धाम्नः ब्रह्म गमनं करोति धाम्नोः ब्रह्म गमनं करोति ब्रह्मणि गमनं कुरुतः धाम्नः ब्रह्मणि गमनं कुरुतः धाम्नोः ब्रह्मणि गमनं कुरुतः धाम्ना ब्रह्माणि गमनं कुर्वन्ति धाम्नः ब्रह्माणि गमनं कुर्वन्ति धाम्नोः ब्रह्माणि गमनं कुर्वन्ति धाम्ना ब्रह्म गच्छति व्योमनि व्योमनि ब्रह्म गच्छति व्योमनोः ब्रह्म गच्छति व्योमसु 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 এখানে অকার, প্রথম দুটোতে অকার নেই, শেষেরটাতে কিন্তু অকার আছে। হ্যাঁ व्योम
ब्रह्म वच्चतः व्योम्नि, ब्रह्म वच्चतः व्योम्नोः व्योम्नि व्योम्नि वच्चतः व्योम्नि ब्रह्मणि गच्छतः। ब्रह्म वच्चतः व्योमसि ब्रह्माणि गच्छन्ति, ब्रह्माणि गच्छन्ति ब्रह्म व्योम्नः। व्योमनोः ब्रह्माणि गच्छन्ति व्योमसि। ঠিক আছে, দাঁড়িয়ে যাও দীপিকা, তুমি বাকি পয়েন্ট গুলো বলো, এটা মানে গম্যতে থেকে বলো। দেবিকা শুনতে পাচ্ছ? হ্যাঁ, তাহলে ভবা ভবতি ততঃ পরম বলতো গম্যতে ইত্যেত ধাম গম্যতে ব্রহ্মণা ইত্যেত বলতো। ধামহ গম্যতে ব্রহ্মণা, হা মহান, হা মহান, হা ম ধাম ধাম গম্যতে ব্রহ্মণা, ধাম গম্যতে ব্রহ্মভ্যাম, ধাম গম্যতে ব্রহ্মভিঃ, ধামনি গম্যতে ব্রহ্মণা, ধামনি গম্যতে ব্রহ্মভ্যাম, ধামনি গম্যতে ব্রহ্মভিঃ, ধামানি গম্যতে ব্রহ্মণা, ধামানি গম্যতে ব্রহ্মভ্যাম, ধামানি গম্যতে ব্রহ্মভিঃ, গম্যন্তে, গম্যন্তে। গম্যন্তে ধামানি গম্যন্তে ব্রহ্মণা, ধামানি গম্যন্তে ব্রহ্মভ্যাম, ধামানি গম্যন্তে ধামানি গম্যন্তে ব্রহ্মভিঃ, ধাম গতম ব্রহ্মণা, ধাম গতম ব্রহ্মভ্যাম, ধাম গতম ব্রহ্মভিঃ, ধামানি গতে ব্রহ্মণা, ধামানি গতে ব্রহ্মভ্যাম, ধামানি গতে ব্রহ্মভিঃ, ধামানি গতানি ব্রহ্মণা, ধামানি গতানি ব্রহ্মভ্যাম, ধামানি গতানি ব্রহ্মভিঃ, ধাম গমনীয় ব্রহ্মণা, ধাম গমনীয় ব্রহ্মভ্যাম, ধাম গমনীয় ব্রহ্মভিঃ, ধামনি গমনীয় ব্রহ্মণা, ধামনি গমনীয় ব্রহ্মভ্যাম, ধামনি গমনীয় ব্রহ্মভিঃ, ধামানি গমনীয়াঃ ব্রহ্মণা, ধামানি গমনীয়াঃ ব্রহ্মভ্যাম, ধামানি ধামানি, ধামানি, গমনীয়া গমনীয়ানি। গমনীয়ানি ধামানি গমনীয়ানি ব্রহ্মণা, ধামানি গমনীয়ানি ব্রহ্মভ্যাম, ধামানি গমনীয়ানি ব্রহ্মভিঃ, ধাম্য গম্যমানমস্তি ব্রহ্মণা, ধাম গম্যমানমস্তি ব্রহ্মভ্যাম, ধাম গম্যমানমস্তি ব্রহ্মভিঃ, ধামানি গম্যমানে সহ ব্রহ্মণা, ধামানি গম্যমানে সহ ব্রহ্মভ্যাম, ধামানি গম্যমানে সহ ব্রহ্মভিঃ, ধামানি গম্যমানানি সন্তি ব্রহ্মণা, ধামানি গম্যমানানি সন্তি ব্রহ্মভ্যাম, ধামানি গম্যমানানি সন্তি ব্রহ্মভিঃ, ব্রহ্ম গচ্ছত অস্তি ধামনাম ধাম, ধামনাম ব্রহ্ম গচ্ছত অস্তি ধাম, ব্রহ্ম গচ্ছন অস্তি ধাম, ধাম দ্বিতীয়। ব্রহ্ম গচ্ছন গচ্ছন অস্তি ধামানি, ব্রহ্ম গচ্ছন অস্তি ধামানি, ব্রহ্মণি গচ্ছন্তি স্তহ ধামা, ব্রহ্মণি গচ্ছন্তি স্তহ ধামানি, ব্রহ্মণি গচ্ছন্তি ধামনি দ্বিতীয় দ্বিবচনে ব্রহ্মণি গচ্ছন্তি স্তহ ধামনি। ধামানি গচ্ছন্তি স্তহ ধামা, ধামানি বহুবচনে ধামানি, ব্রহ্মণি গচ্ছন্তি সন্তি ধামা, ব্রহ্মণি গচ্ছন্তি সন্তি ব্রহ্মাণি, ধামা, ব্রহ্মাণি গচ্ছন্তি সন্তি, ব্রহ্মাণি গচ্ছন্তি সন্তি ধামা, ব্রহ্মাণি গচ্ছন্তি সন্তি ধামানি, ব্রহ্মাণি গচ্ছন্তি ধামনি। সন্তি ধামনি, ব্রহ্মাণি গচ্ছন্তি সন্তি ধামা, ব্রহ্মাণি গচ্ছন্তি সন্তি ধামনি, ব্রহ্মাণি গচ্ছন্তি সন্তি ধামানি, ব্রহ্ম গতবত ধাম, ব্রহ্ম গতবত ধাম ধা মনি, ব্রহ্ম গতবত ধামানি, ব্রহ্মণি গতবতি ধাম, ব্রহ্মণি গতবতি ধামনি, ব্রহ্মণি গতবতি ধামানি, ব্রহ্মণি গতবন্তি
धामा ब्रह्मणि गतवंती धामनी ब्रह्मणि गतवंती धामानी। इदानीम् अङ्किता भवती वदतु आरम्भतः। अङ्किता श्रूयते? वदतु। ब्रह्म गच्छति धाम वदतु। ब्राह्मणे ना बोलूँ ना, ब्राह्मणे दर्दन में ब्राह्मणे बोली हवे। ब्राह्मण दर्दन ब्राह्मणे ब्राह्मणे दर्दन ब्राह्मण ब्राह्मण ब्राह्मणे दर्दन ब्राह्मण ब्राह्मण জি বতনে কি বললে? ব্রহ্মাণি আদদতি ধাম্নাঃ, তারপরে ধামভ্যাম। ঠিক আছে, ব্রহ্ম গচ্ছতি ব্রহ্ম
ব্যোম শোনা, হ্যাঁ অনেকে ভুল ভুল বলছে ব্যোম অস্তু। ঠিক আছে, থাকে বা তুমি আরো বলতে হবে না, বাকিটা জয়শ্রী বলো। ब्रह्मभ्यं धामानि गम्यन्ते ब्रह्मभिः धामगतं ब्रह्मण धामगतं ब्रह्मभ्यं धामगतं ब्रह्मभिः धामानि गते ब्रह्मण धामानि गते ब्रह्मभ्यं धामानि गते ब्रह्मभिः धामानि गतानि ब्रह्मण धामानि गतानि ब्रह्मभ्यं धामानि गतानि ब्रह्मभिः धाम गम्यमानमस्ति ब्रह्मण धाम गम्यमानमस्ति ब्रह्मभ्यं धाम गम्यमानमस्ति ब्रह्मभिः धामानि गम्यमानानि सन्ति ब्रह्मण धामानि गम्यमानानि सन्ति ब्रह्मभ्यं धामानि गम्यमानानि सन्ति ब्रह्मभिः ब्रह्मणि गच्छन्ति सन्ति धामन् धाम ब्रह्मणि गच्छन्ति सन्ति धाम ब्रह्मणि गच्छन्ति स्तः धाम ब्रह्मणि गच्छन्ति स्तः धामानि ब्रह्मणि गच्छन्ति स्तः धामानि धामानि ब्रह्माणि गच्छन्ति सन्ति धाम ब्रह्माणि गच्छन्ति सन्ति धामानि ब्रह्माणि गच्छन्ति सन्ति धामानि ब्रह्मगतवत् धाम ब्रह्मगतवत् धामानि ब्रह्मगतवत् धामानि ब्रह्मणि गतवती धाम ब्रह्मणि गतवती धाम धाम धामानि ब्रह्मणि गतवती धामानि ब्रह्माणि गतवन्ति धाम ब्रह्माणि गतवन्ति धामानि ब्रह्माणि गतवन्ति धामानि। ठीक है, এর পরের দিন দেখো দুটো শব্দরূপ আমাদের আছে, বাকি শেষ দুটো অস্মত শব্দ আর ইসমত শব্দ। এই রূপগুলো পুরোটাই অন্যরকম, তোমরা জানো তো। এই দুটো রূপ শব্দরূপ কিন্তু মুখস্থ করে আসবে, পরের দিনের বাক্যগুলো বলতেই পারবো না। ঠিক আছে, আমি রূপগুলো আর বলছি, সবাই মন দিয়ে শোনো। পরে তোমরা কালকেই ক্লাস আছে,
আজকে মুখস্থ করে নেয় ভালো করে রূপগুলো, ঠিক আছে? অহম আবাম বয়ম মা মা আবাম নু আসমান নাহ, বিকল্প রূপ আছে, মা মা আবাম নু আসমান নাহ, মায়া আবাভ্যাম অস্মাভিহি, মৈষম মে আবাভ্যাম নু অস্মভ্যম নাহ, মত আবাভ্যাম অস্মত, মম মে আবয়োঃ নু অস্মাকম নাহ, ময়ি আবয়োঃ অস্মাসু। আবার বলছি শুনুন, অহম আবাম বয়ম মা মা আবাম নু অস্মান নাহ, মায়া আবাভ্যাম অস্মাভিহি, মৈষম মে আবাভ্যাম নু অস্মভ্যম নাহ, মত আবাভ্যাম অস্মত, মম মে আবয়োঃ নু অস্মাকম নাহ, ময়ি আবয়োঃ অস্মাসু। ঠিক আছে, ইউষ্ম শব্দ অনেকটা একই রকম, একটু পার্থক্য আছে। শুধু আছে ত্বম ইবাম যুয়ম, ত্বাম ত্বা ইবাম বাম ইউষ্মান বাহ, ত্বয়া ইবাভ্যাম ইউষ্মাভিহি, তুভ্যং তে ইবাভ্যাম বাম ইউষ্মভ্যং বহ, ত্বত ইবাভ্যাম ইউষ্ম, তব তে ইবয়োঃ বাম ইউষ্মাকম বহ, ত্বয়ি ইবয়োঃ ইউষ্মাসু। আবার বলছি, ত্বম ইবাম যুয়ম, ত্বাম ত্বা ইবাম বাম ইউষ্মান বহ, ত্বয়া ইবাভ্যাম ইউষ্মাভিহি, তুভ্যং তে ইবাভ্যাম বাম युष्मभ्यं वह, त्वत् युवाभ्यां युष्मत्, तव ते युवयोः वां युष्माकं वह, त्वयि युवयोः युष्मासु। ঠিক আছে, এই দুটো শব্দ তো আগামীকাল সবাই ভালো করে মুখস্থ করে আসবে, কারণ এটা তো অন্যরকম শব্দ, তো আমরা যেরকম শব্দগুলো সাউন্ড করে এসেছি সেরকম নয়, যেহেতু সর্বনাম শব্দ একটু অন্যরকম শব্দ, এটা মুখস্থ না থাকলে বলা অসম্ভব, তাই তো? সেই কারণে ভালো করে দুটো শব্দ মুখস্থ করে আসবে। ঠিক আছে, এটা হোমওয়ার্ক থাকলো তাহলে, আজকের ক্লাস এখানেই শেষ করছি। ওম শান্তি। হ্যাঁ বলো। বিকল্প রূপগুলি কখন প্রয়োগ করা যায়? বিকল্প রূপ গুলো বাক্যে প্রয়োগ করা যায়, কিন্তু মানে একদম বাক্যের শুরুতে, ঠিক আছে? ধরো আমি বলছি আবাম গচ্ছাবহ, ঠিক আছে? তাহলে একদম যখন বাক্যের শুরুতে ইউজ করছি, তার আগে এই বিষয়ে কিছু বলার নেই, ঠিক আছে? যেমন আমি যদি এখন বলি অহম রামশ্চ বিদ্যালয়ং গচ্ছাবহ, আবাম তত্র গত্বা ক্রীড়ামহ, এরকম বললাম, পঠামহ পঠাবহ বললাম, এরকম বললাম। এইবারে যদি এখানে আমি যদি এই যে বাক্যের শুরুতে বললাম আবাম, তার আগে আমি আবামটা কারা, মানে এই যে আবাম বলছি, অহম আবাম আমরা দুজন কারা, সেটা আমি আগের বাক্যে বলে দিয়েছি যে অহম রামশ্চ, তখন তুমি পরের বাক্যে বাম এটা ইউজ করতেই পারো, ঠিক আছে? অহম রামশ্চ বিদ্যালয়ং গচ্ছাবহ বাম তত্র গত্বা পঠাবহ। কিন্তু ধরো কখনো তুমি আগে কোনো নির্দেশ নেই, জুম করে বলছো আবাম গচ্ছা বা এরকম কিছু, তখন কিন্তু বাক্যের শুরুতেই আবাম বললে হবে না, মানে বাম বললে হবে না, বিকল্প রূপ যেমন মা মা এইগুলো সেকেন্ড আছে, ঠিক আছে? সেই রূপগুলোর ক্ষেত্রে কিন্তু ওই রকম মানে বাক্যের শুরুতে বলা যাবে না, বাক্যের মাঝে বা আগে কোনো আগে সম্বন্ধে বলেছো সেই সম্বন্ধে পরে বলছো তখন বলা যাবে। এটা কিন্তু শুধুমাত্র এই সর্বনাম শব্দের ক্ষেত্রে, ঠিক আছে? যখন তুমি অন্যান্য ক্ষেত্রে কিন্তু এটা খুব একটা কাজে লাগে, মানে যেমন আমাদের আছে না, যেমন একটু বললাম আমরা পড়েছি যে মাতিয়াই মাতায়ে মাতিয়াহ মাতেহে, এইসব ক্ষেত্রে কিন্তু তুমি যে কোনো জায়গায় যে কোনো রূপ লাগাতে পারবে, কিন্তু সর্বনাম শব্দের ক্ষেত্রে কিছু কিছু নিয়ম আছে।
যেটা প্রথম রূপ আবাম মাম আবাম আসমান বা মম আবাভ্যাম আসমাকম, এই রূপগুলোর কোনো নিয়ম নেই, তুমি যেখানে খুশি লাগাতে পারো। যেহেতু সেকেন্ড রূপ আছে না, বিকল্প সেকেন্ড যে রূপগুলো দেওয়া আছে রূপে, সেইগুলোর ক্ষেত্রে সামান্য নিয়ম একটা আছে, ঠিক আছে? তাই চেষ্টা করবে এত নিয়মের মধ্যে না করে প্রথম রূপগুলো লেখা, তাহলে কোনো সমস্যা নেই, ঠিক আছে? ঠিক আছে, তাহলে আমি ক্লাস এখানে শেষ করছি। ওম শান্তি শান্তি শান্তি, হরি ওম তৎসৎ, শ্রীরামকৃষ্ণার্পণমস্তু।